దేవా, నీవు దేవుడవు గనుక మా ఊహకు అందునట్టి అన్నిటికంటేను గొప్పవాడవు గనుక నీకనేక నమస్కారములు. నీవు ఉన్నావను తలంపు నీవే కలిగించినావు గనుక స్తోత్రములు. దేవా, నీవు జీవమై నాలో అనుదినము జీవము కలిగించువాడవై ఉన్నావు గనుక నీకు స్తోత్రములు. నీవు నాలో ధారపోసిన జీవమునకు శక్తి తగ్గినప్పుడు నా జీవమును బలపరచువాడవై ఉన్నావు గనుక నీకు స్తోత్రములు. నరులకు జీవమును బలపరచువాడవై ఉన్నావు గనుక నీకు స్తోత్రములు. నరులకు జీవము పూర్తిగా పోయి మరణము కలుగును గాని కొన్ని ఏండ్లకు మరలా నీవు బ్రతికింతువు, జీవము కలిగింతువు గనుక నీకనేక స్తోత్రములు. శరీర జీవమునకు మాత్రమే కాక ఆత్మ జీవమునకు నీవే ఆధారమై ఉన్నావు. నేను ఆత్మజీవన విషయంలో తగ్గినప్పుడు నాలో మరలా నూతన జీవము ధారపోయిదువు గనుక నీకు స్తోత్రములు. నాకు పరలోకములో నిత్య జీవము కలిగించుటకు నాలో దానిని ఇక్కడే ప్రారంభించినావు గనుక నీకనేక స్తోత్రములు. నీవు అనంతకాలము పొడవునా జీవించుచూనే ఉండు రీతిగా నేనును నీతో జీవించుచూనే ఉండగల కృప నాకు దయచేసినావు గనుక నీకనేక స్తోత్రములు. దేవా, నీవు ప్రేమా స్వరూపమై ఉన్నందుకు నీకనేక వందనములు. ఓ తండ్రి, నీవు ప్రేమవు గనుక నన్ను కలుగచేయకుండా ఉండలేకపోయినావు. నీ సన్నిధి భాగ్యము నేను నిత్యము అనుభవింపవలనని కోరి నన్ను సృజించినావు గనుక నీకనేక వందనములు. నా మీద నీకున్న ప్రేమను బట్టి నేను జన్మింపక ముందే నాకు కావలసినవన్నీ కలుగచేసి ఉంచినావు. నీకు నాయందు అధికమైన ప్రేమ గనుక నా రక్షణార్థమై భూలోకమునకు నరవతారిగా ప్రత్యక్షమైనావు గనుక నీకనేక వందనములు. దేవుడు లోకమును ఎంతో ప్రేమించెను అని చదువుకొని ఆనందించుచున్నాము. నీవు ప్రేమగలవాడవని బాగుగా గ్రహించినట్లు మనుషులలో మనుషులకు జీవరాశులకు ప్రేమ కలిగించినావు. నీ ప్రేమాది సద్గుణములు నీ వాక్యములో బయలుపరచి నీ ఆత్మచేత బోధించుచున్నావు గనుక నీకనేక వందనములు. ఓ దేవా, నీవు న్యాయస్వరూపమై ఉన్నావు గనుక నీకనేక స్తుతులు. నీవు న్యాయమై ఉన్నందున నేరస్తులను శిక్షించుచున్నావు. నీవు న్యాయస్థుడవై ఉన్నందున ఎంత పాపి అయినను ప్రార్థించినారు గనుక రక్షించుట న్యాయమే అని చెప్పి రక్షించుచున్నావు. నీకనేక స్తుతులు. నీవు న్యాయస్థుడవు గనుక ఎవరికి ఏ స్థితి అనుగ్రహింపవలెనో ఆ స్థితి అనుగ్రహించుచున్నావు. ఎవరికి ఏమి దయచేయవలెనో అవి దయచేయుచున్నావు గనుక నీకనేక స్తుతులు. నీవు అన్యాయము చేయజాలవు గనుక నీకనేక స్తుతులు. లోకములో చెరుగు జరుగుటయు కష్టములు కలుగుటయు చూచి
నీవు ఊరుకొనుచున్నావు. ఇది న్యాయమే. ఎందుకనినా నరులకు స్వతంత్రత ఇచ్చి ఉన్నావు, అడ్డమ వెళ్ళవు. మరియు పాపశిక్షార్థమై న్యాయపు తీర్పు దినమొకటి ఏర్పరిచినావు. నరులు నీ తట్టు తిరగగలందులకు కావలసినంత గడువు దయచేయుచున్నావు. ఈ కారణము చేత నీవు ఊరుకొనుచున్నావు. కాబట్టి నీకనేక స్తుతులు. నరులకు జ్ఞానాభివృద్ధియు మార్పును కలిగించు నిమిత్తమై కష్టకాలమున ఊరుకొనుచున్నావు కనుక నీకనేక స్తుతులు. ఓ దేవా, నీవు శక్తిమంతుడివై ఉన్నావు గనుక నిన్ను కొనియాడుచున్నాను. ఓ తండ్రి, నీవు శక్తిమంతుడవు గనుకనే ఇంత గొప్ప భూమండలమును అంత గొప్ప ఆకాశమును కలుగచేసినావు గనుక నిన్ను కొనియాడుచున్నాము. ఓ తండ్రి, నా విషయమై నీవు చేయలేని పని ఏదీ ఉండదు గనుక నిన్ను కొనియాడుచున్నాను. నేను చెడిపోయి అధోలోకమునకు వెళ్ళినను నీవు నన్ను అక్కడ నుండి రక్షింపగల శక్తిమంతుడవు గనుక నిన్ను కొనియాడుచున్నాను. నేను చేయలేని పనులు నాతో చేయింపగల శక్తిమంతుడివై ఉన్నావు గనుక నిన్ను కొనియాడుచున్నాను. నాకు కావలసినవన్నీ తెచ్చిపెట్టగల శక్తిమంతుడవు. నాకు అక్కరలేనివి నన్ను బాధించినవి పరిహారము చేయగల శక్తిమంతుడవు. నేను మోక్షమునకు ఎగిరి రాలేను, అయినను నన్నక్కడికి తీసుకుని వెళ్ళగల శక్తిమంతుడవు. ఇవన్నీ తలంచుకొని నిన్ను నా మనసులో కొనియాడుచున్నాను. ఆమేన్.